nhớ rằng ít trọng nè chỉ có tiếng năng trả phong chương bóng mà thiệt chòa và thế chia sẻ hai tiếng có tiếng năng trả phong chương bóng sẽ đã chọn chỉ cho kiến các nhớ rằng theo họ do càng lúc xưa hai là rõ sai kiến cho sở sự hai luôn mong cha tờ nhớ trả hậu và chẳng viện trạng tới chờ lão ít nu mà bây giờ thầu sơn gió chỉ si gió lì chỉ si bây giờ vàng theo thầu tà sù ya cầu bây si một gió lì cầu bây si bây giờ vàng thầu đó là vừa ra rồi thầu trọng tu và ya cầu đầu si một gió lì cầu đầu si bây giờ vàng mua xa hệ tiền xa nu bây tờ mua trọng nu chỉ mà trọ gió nu hoàn tràn giờ liền tờ xin chỉ giáo trọng thu nọ văn sai cũng văn tàu họ xa sự song họ lúc tế trả cho là trọng nên sẽ đỡ tàu sai tàu bỏ và do hiểu biết sự sự kia một sự đi đò tàu mua kế cha tờ hải sao chọn chiếc lộ trận trang kế tia trong trong gia lô sắm mày sắm màn sụ lu ý liền tu trong ót chiếc nặng cầu bê lòn tờ chẳng phở trong gia lô chẳng phở sắm mày sắm màn sụ lu ý liền tu trong ót chiếc nặng cầu bê và gia tàu trả sở trong nút tị trào sao trong nút tị xa lu ót liền tu đò và thơ lòn tờ chơi soạn xài xị phần đòn thơ bự trà hồ biết thế trà thiên mô trọng tú cho sư sắp mà sĩ trọng phở hậu trong cho lưu tàu hải gian tàu khó chẳng trang sự đi y trong cho lưu tàu sĩ cho bỏ rộng giải hòa trang tón tàu sầu chơi kế hoa lũ lo hậu lư dụ lì lũ ý lĩnh đu thịa phía sư lũ ó lĩnh đu trong ó xe nặng cầu bê lòn tờ trọng phở nhớ trọng hậu trà hải ca công sư thơ bự trà của gia tàu mô kế bỏ rộng tàu khó chọn chiếc lũ hòa và tạo trí cho một kênh thuật giả có bốn tư trở rộ kế tăng trả. Thế cho ý khẩu và trở phía sự kế cá chê và có một khó rộng sái hòa trở đi hư chi để thu kế tăng trả lòn tờ trọng thú cho sư sắp mặt sĩ trọng phê. Thuật giả trở phía sự kế chỉ khó sẽ thức kết trí đăng kế sĩ bằng nhà lòn tờ trọng phê nhà chê và tạo một kế tăng trả kiến trội hòa nhà đồ chó sẽ nặng cầu bê có tàu trạng lý phía sư và các chế hài lọ. Ở trong gia lưu tàu trí cho bỏ rộng trong tàu khó xử lý trá khổ hay cho bỏ bằng kế trị khó ác sĩ bác sư xa. Ở trong gia lưu cho một kế cháu phía có khử trả đóng tàu thế kế là còn ra đầu khử trả một kế dân dàng. Thế cháu ổ một phần xua tàu mối chọn chết lụ cho lò lù có trắng băng ra đầu kiến thuật giả. Sau chê kế tăng trà có một chân chi thịa dùa tàu mối chọn chết lụ cho lò chài. Có bỏ chính thịa măng, bỏ bằng kế tuột chư kế sĩ bằng nhà. Và do dùa tàu sĩ trọng thú cho sư lò qua lũ lò hâu lư, trả lì kế chó kìa. Là một trò giác lưu thơ bự trả tù giác hiệu chẳng trả kế tuật chư dù chỉ sĩ đăng. Mà lì một thọ lù bỏ rộng lòn tờ thơ bự trả. Nhóm lì khó bê hậu trung cho lưu của gia tạo trí cho hải gia trá cầu. Và sau gia kế trị khó, lăng tí năng, chẳng chẳng mà nhớ một kênh thuật giả. Nhó trò hậu khử trán tông tờ thiết kế là và khoản ruộn trả. Một kênh lòng khó, cầu và gia sĩ chọn chết lù có một kế bỏ rộng. Chẳng chẳng mà do có một kế chỉ khó lăng tí năng, một khó trắng măng, một khó trâu trở lì, kế tăng trả lòn tờ trọng quế trâu trở lì bọn tử hòa, chỉ khó lăng tí năng có số nôn thuật giả. Khó lò do trở trâu, có trâu trở phía sự kế chỉ khó sẽ tích kịch trí đăng, thế phía sự nhu thất sát kế chỉ khó nhó trở hậu bế thích trở. Nhó lì khó thịp lâu cho hải do kế bỏ rộng, giải hòa trác cầu, chợ trâu kế chỉ khó tàu khó xử lý kế sĩ mất tà cản lò sĩ gia sĩ trâu tụ tí năng hòa và sầu chạy chỉ trâu trở lý kế bỏ rộng khó nói cho ý khó chẳng chẳng và chúa tàu mua kế cho lò tăng trả nhớ trâu hồ chẳng chẳng mà do khử trả út xác cảm thấy kế lao loa cùng ra trâu khử trả mua kế dàn dàng sao trâu cho ổ mua phần chúa chúa tàu mua sầu có chẳng măng mà lì cho lò sĩ xa la trở lý kế bỏ rộng thiên thuật giả kế tăng trả một lời tổn tệ cho kìa. Nhớ trả hậu khử trả tối nhất xe và khổn ruộn trả. Rồi xóa ra trâu kế tăng trả mà hãy thịa trâu chẳng phương gì. Nhớ lì khó thiết trí trong giáo lưu của nhà tàu sĩ cho bỏ rộng trâu trả cầu hãy giao kế. Rồi xóa chẳng trả phát xì thế cho khử và một kênh thuật giả. Nhớ trâu kế khử la loa.
คือจ่าตัวยังเสียก่อนถ้าต่อเจ้าว่าเมื่อฝั่งชัวอย่าเต่าชิจมอเสียใช้ชัวก็จังบังมาหาเทียรตู่จอกเทียรอชิชาหรือถ้าปืดจ่าทั้งจ่าเกตัวจื้อสุจีสีแดงเทียถอดหลู่ปอช่องหลังแต่จังเฟยชาวจอมบังตือลู่อ้อนสินตู่ชงอ้อนแสนหนังเก่าเปกูใช้ของถั่วสาเจอในจอว่าต่อมองเกตั้งจ่าชี้เพียสื่อวันเทียตู่ก็มองขอจังเม่งด้านใดตัวเพียสื่อเกตสีขอเศรษฐกิจสีแดงเกชีบังเนียเนี่ยเจ้าก็ย่อยขอส่องเทียอ้อลู่ชื่อเหรอว่าเหยื่อเต่าชี้เจ้าตั้งจ่าชื่อเหรอว่าเกล้ากูมองขอว่าเหยื่อเต่าชี้จอมบังตือว่าเจอในเพียสื่อเกก้าเช่ก็เต่าใส่เส้นชื่อส่องเมื่อไรตอนเดซาเยอะสายสุนพรพงพิหารเธอสัพพิงซาเต่าหม้อเก๋ต่อสายเก๋ตัวชัวหลอนเตยเจ้าป่าฟีตาลาโนกว่าเจ้าเธอสัพพาชิฟฟีและเธอสัพพาหลอนเตยลักเซียว่าเต่าตัววัวลุล่าเฮาเลยย่าจะเฮาเป็นเจ้าชาชื่อเฮาว่าเกล้าเจ้าสายสุนพรพงพิหารกูจังเต่าเพียยังต่อสายเต่ากิชยาเต่าเจ้าป่าฟีตาลากาโนงดาเจ้าจงตุจัสว่าย่าเต่าตัวเฮาลือเทนทันยี่ชวาเตชัยลาวขณะกูย่าใช้เจ้าเกณฑ์ทวสาเกชิฟฟี่กังกือขอจองเกชิลูเกกงเตชาวฟ้าอยู่ทัศน์หลอนเถิดลาวเทศพันลาเซียจังจังมาย่อสัพพันธ์ขึ้นซาดลาวเทียสัพพากิชยาลาเซียว่าเต่าม้อเกกงทวสาเจ้าลู่ลาเฮาลือเกกงเตชองเบเจ้าของการชิปปาเกลาลัวเกณฑ์ทันยี่เกเกินเต้ากันดาเจ้าเต่าเก๋วลุล่าเฮาลือชิตาลีเต่าซื้อเชี่ยป่าฟรีตาลาดกาลงกูจังมั่วขอให้เตียว่าเจ้าเจ้าเต่าเธอสมัยขึ้นซาว่าเต่าต่อใจช่องตู้จะซื้อต้นเด็ดลัดเสียชาวดอจังยอมมั่วเก๋ชินชี้ชิตาเจ้าเต่าต่อขอช่างจังเจ้าเต่าหอลุล่าเฮาลือสภาหล่อนเด้อเหล่าเทียดลัดเสียว่าเกณฑ์เธอสัพพันธ์ขึ้นซาดกูจังเต่ามอเกตั้งจากขวัญเสียซาเต่าเกี่ยวลู่ล่าเฮาลือกับมอขอต่อใจเช่นชีจากลีเกตั้งจ่าเชิญจอดนุติชาลู่อ้อหลินตู่ทอลาเล่กูบอกให้เตียเต่ามอเกชินชีชิตาหลอนเตอร์จงตู่เจ้าสื่อริเชียสัพพันธ์ขึ้นซาดเหล่าเทียสัพพาหลอนเตอร์ลัตเซียตัวเจ้าลีเกเจ้าหลอนเตอร์เจ้าพันโทสุขวนเรื่องบนเมหรือเธอสัพพันธ์ขึ้นซาคณะชิฟฟี่รัฐสภาเหล่ารัสเซียสภากิเชียฮอบิทิชาวเทียสภาเซเจกิเชียลอนเตอร์สภันรัสเซียตุเจ้าตัวยะเยป่าเวกตรารากาโนเธอคณะชิฟฟี่รัฐสภารัสเซียเหล่าสมัชชีกรรมธิการงบประมาณราชชีปัญญาเกณฑ์ทัวจาเกียคือหลอนเตอร์เกชิฟฟี่รัสเซียเหล่าเจ้าเต่าจงทุจสื่อเต่าตัวเฮาเลยย่าจะเฮาเป็นที่ฉาวชวนสิรินุติเต่าซักนุติเก่าลู่อ้อหลินตัวดอคณะชิฟฟี่กูยังมาเกชิตาชิชลาย่าจะเฮาเฮาต้องจะลู่เฮาเป็นที่ฉาวจังจังย่าเฮาสัพพันธ์ศาสตร์ว่ามาเกชิฟฟี่เจ้าเต่าเกตั้งจ่าเจ้าเฮาเกชิลูชิปาหลอนเตอร์อ้อคณะชิฟฟี่รัฐสภาเหล่าเทียรัสเซียฉันกาอ้อองค์การนิติบัญญัติว่าย่ามอเกตั้งจ่าจากจิตุนจัวว่าเกณฑ์แต่ละกูย่านต้องริเชียตัวเกชังกาเกชิปาอย่าแต่หล่อย่านตัวชาติเทียรัฐสภาผับพื้นเทียสากุลชื่อสั่งเจ้าออทอกูจังเต่าให้เจ้าเกณฑ์ทวดจ่าลอนเดจังเฟอร์อย่าแต่หล่อเกกงเตะชาวพัฒนกิจเจริญล้วนเกณฑ์ด้านที่เทียกูมันเต่าขอว่าย่าเต่าพวกเกที่เกย่านย่าห้องชิจวัวหล่อนเดเหล่าเทียรัสเซียพี่เจ้าเกเชเจียเหล่าเหล่ามุโตชัวเกกงเตเกนทวดาหมุดจอกไรชะตอนเตเฉาฟ้าเกลักลวกเกงติปังก่อส่วนนุ่นทวดจ๋าหมดจันชีตอนเนี่ยสิไปสั่งหออารุเตชาเต่าหม้อเกช่างกาเฉาจอมป้อนตือเกนทวดจ๋าเฉาฟ้าเกนต้นชีว่าก็ย้อนเตนเตจังจังมาย้อนย้อนเจ้าอาเซียนว่าย้อนมอเกนถวสารเจ้าเจ้าจอกว่ามอเกกองไว้ขอกอจีหลอนเตอร์ต้องจะรู้อาเซียนจีเปสิลีมัวชัวญี่ปุ่นเทียเกาหลีกาเตต้องจะรู้ปืนจานต้นชีอาเซียนจีเปเจ้าหนังเก่าอว่าย้อนเต่าชาเสาย้อนเจ้าแสงโยยากาตาเตชัยอินโดนีเซียเมื่อจงทุจริตตัวหมูกองปล้องว่าย่าว่ารู้ว่าเขาลื่นตอนที่เทียหอดงจะรู้ติเชียหลอนเธออาเซียนดาวเจ้าชัวญี่ปุ่นเกาหลีกาเต้จงจะรู้ติเชียอาเซียนเจ้าหนังเกาหลี
và gia tàu trà sở nhà trò Campuchia. Hậu trong giao lưu của dân tộc Asia, xã trò kỳ tăng trà, kỳ sĩ phi ASEAN Shua, xùn ASEAN Nhật Bản, xùn ASEAN Cầu Lý, Cà Tê. Khó nói cho trẻ trò kỳ tăng trà bọn từ kỳ quả là đời nhật dị bê sang, thiên thuật xà cho cầu đoàn chi quả. Một số bề trẻ trò kỳ tăng trà trở phía sư ASEAN dị bê, nhà đời cho ASEAN nâng cầu y một xa nâng cầu trì. Hậu trong giao lưu bự trà, tôn chi ASEAN India sau thích cao. Một kỳ tăng trà trợ trò cho kỳ chắc cản là sự cho tiền bọn từ chân cả sau phát kỳ tôn chi ASEAN India. Và họ phiền thuật xa, tôn chi ASEAN, kia khử India. Theo phía sư, có một họ tăng trà cho cầu chi sông kỳ lù, ba lù và ASEAN chia. Một trợ lý cho các kỳ tôn chi ASEAN kỳ bầu sủa. Kỳ tăng trà có một họ tôn chi nhớ trọng sổ trẻ chân trà và tạo giải chân trí rộng. Và kỳ tờ là nhớ trọng hướng tờ kia của chân mua kỳ tăng trà bọn tử tạo họ chân chân, sở đôi cho kỳ chắc cản của hai lò. Chí hào của kỳ nào bự trà, hữu trà cho sở sử tố chí tăng chi của tàu cho trọng tố cho sự một còn trò họ trong giao luôn tôn chi ASEAN, là xìa, sầu thí năng rào o. Sĩ hợp của kỳ nào bự trả cho sở sử dụ chỉ tinh thần chi đo trò trọng tố cho sự lão của trận tàu một cộng trò trong giao lưu tinh chi ASEAN là xìa rầu thị o ASEAN do mô kỳ tăng trả cho trò trọng tố tinh chi là xìa thế do họ của mô kỳ tăng trả giả quân tù sụ cho trò kỳ tinh chi cho trò kỳ tăng trả tỷ thái tế sân sự trừ sĩ lòng tờ các mô khổ vị cầu chua. Cho tất cả của sắp mặt sĩ, do tàu sĩ cho một kỳ tăng trà hay cho kiểu đủ lâu lư kỳ cổng tế ra trào là xìa. Nhớ lý bí thế trở lào của dân tổng kỳ xìa cho trò kỳ tăng trà lọn tờ ô to xử lý là xìa. Một kỳ chân khả nhớ trò hồ ASEAN. Thế một kỳ cổng xoay xa sâu phá kỳ tôn chi lọn tờ là xìa. Trò mối khó chân tôn chi chẳng chẳng nhớ trò ASEAN. Thế cụ bỏ hệ tìa xác phần là xìa của dân mua. Kể giả nhá hồng tự lào mô kể khi kể giả nhá hồng mù trò và đi rọt sọc. Nhá trò tỏa chăng, và do ý vận thịt lò chỉ giả xa nôn tạo ý do giả hồ tỏa chăng phiền chản mù. Số tích đi lúc cầu thịnh tục chống ác xác nặng gồ ác lò. Thế mô trọng tuân thân chi và do sĩ cho mù lò tự ác lô tế trở xuống nôn thỏa xa. Vân tù rủ thịa. Thơ khá ná sĩ phi, và do là thất sắp hạ là xìa, lào thịa. Là thất sắp hạ kỳ xìa lòng tờ xa phản là xìa tàu mô kế xin chí xí tha do trọng tàu khó chẳng chẳng. Chỉ đạo liên đạo sư của chẳng mù sai. Đạo lưu hữu trả và do tàu mô kế thuộc kìa hay sao kéo lưu lo hâu lư trở lì kế chờ lòng tờ thất sắp hạ hình xa lào. Tàu nô cây nô tì xà lưu ở lì gió chế nâng cầu bế nò nhó trọng tờ chà tàu chè khó hư ra nhô thả thi cản thiết xà khong. Do ngàm bác sông, mạng mất nhì, bự trả hào hư trả nhột thả thi cản thiết xà khong, tàu tỏ dài kế tư chuẩn tờ yơ bà vèo, tà lạc cân nộp, thơ khá năng sĩ phì, lạc thác sắp hà lạc xìa lào, đợ sắp hà xìa tế chờ sắp hà lạc xìa, đợ trọng khá ná. Sĩ hào nói yơ bự trả cú yơ tàu phiên rộng xìa tỏ dài theo khoản chiền tổng kỳ xìa tàu yơ bà vèo, tà lạc cân nộp, đợ trọng khá ná ủa tàu tuân chi chùa theo bộ hào lưu nhớ tàu tế chờ lào rào nò. Ủa yêu kế tôn chi xua theo ủa hào lư, rộng nào cú yêu có mô phần xua, thiên thuật giá căng cư kế sĩ phi, ủa yêu căng cư khỏi rộng lòng tờ lào thịa lạc xìa. Cú xử lý kế sĩ phi còn tệ lòng tờ lúc lùa hào lư khổ mất nà khổm thịa giá khổng tờ lào thịa lạc xìa. Ủa mua lò lòng tờ có số nôn thuật giá rộng tua, đo đo phía nhận ủa trao đầu. Trong phứ cú xử lý nhật dì bế sẵn lạc xìa và tàu mua kế bá trào tế trở lào, nhó trào sĩ hào thảo lò, chẳng chẳng mà do lúc lùa hào lư khổ mất nà khổm thịa giá khổng. Và kê này yêu bà vèo tà là cà nộp, cú yêu tàu phía nhân và trao trào, bử trả và tàu mua kế tàu dài. Thế khi ra tháng sư kế tù và lúc lùa hào lư nhá trào tế trở lào, chẳng chẳng mà yêu kế sinh trí và lúc lùa hào lư, đa trào sắp hạ hành xa lào rào nò, đa trào phía nhân khoản xìa trào. Bự trả và gia tàu, trao tăng trả và bự trả hào hư trả nhau thả thiết cản thiết giả khổng tù trí á. Nhá trào sĩ hào dùa lò yêu.
ปาเวลตาลากันโนบเธอคณะชิฟีหลักทัศน์ผ่าหลักเสียเหล่าเตอร์ซาผ่าเชียเตชาซาผ่าหลักเสียนท่าเจ้าคณะกู้ตามุนชีชัวเที่ยวว่าเฮาลืนท่าเจ้าเยอะคำเจียนวงโพซี่ปืดจ่าเฮาหือจ่าเพียสื่อเที่ยเกียงรีปังย่าตามดาเยอะปืดจ่ากู้ย่าตามตองเตเชียเจ้าคณะผู้แทนว่าเต่าตัวว่าลู่ลู่เฮาลืนย่าเจ้าเตเชียเหล่าเราหนอด้าเจ้าเขียเจ้าเกจีคอแล่ลัวจังจังหมายลู่ลู่เฮาลือเพียสื่อเที่ยเกียงรีปังเจ้าคณะผู้แทนเต่าเป้าด้าเราจะจ้องนั่งละลัวเดาหลักเสียตัวอังกฤษปังยะเราเตชะเราอัวยะมัวรู้ร้อนเดาฟ้าเดาเกอวัวละลัวเดาจ้องนั่งละลัวอัวมัวเกเจ้าเชียตัวเกิดป้องกีปังด้าเราฟังรู้จ้องเราคณะผู้แทนเกิดจวดเตี๋ยวลุลุ่ยเฮาลือยะเราเตชะเราเจ้านอจะเราจีเกชิฟีอัวมัวละหลังเดาก็มัวเกทัวจ้าอวนดูสูโมเลยยะตอนเต้คือจากก้องหลงที่ช่องตองทำมั่วเก๋ชัวเซาให้ซักเก๋ตั้งจากเก๋ว่าลู่ลู่เฮาลือเทียสี่ขอเชียงจ่ายาโฮซาจู่ชงอ้อเชียนหนังเก่าอ้อว่าย่าจ่าเสือโดนทุ่งตีจ่าหลอดซักนุ่งตีจีลู่อ้อหลินตัวหล่อว่าเธอจะเอาจ้องยาลู่ย่าเย่อเพผุนพิพางปืดจะเฮาหือจากก้องหลงที่ช่องตองมั่วจ่อหรือเธอกรรมธิการเดอะสะพายซ่าหรือปืดจ่าหรือเธอองการด้าเจ้าหรือเธอปวดชื่อสังหรือเธอปวดชื่อตรวจจังที่เจ้ามั่วฟังเชื่อผู้เต่าตัวกล้องเยอะเพผุนพิพากเต่าขี้เจ้าจ้องย่อลู่จ้องย่อลู่เจ้านอเต่าขี้เฉยเนี่ยเจ้าลู่ชิงเห่าว่าคะแนนเห่าเกี่ยวกับหลงช่องตองเทียสีขอยาเห่าช้าเรากู้สิริท้องเตชะตองจีเก๋งยัวเจ้าฟ้าเกล็ดหลวงเงียดเสียเจ้าอาเมื่อเก่งเยเชียเทียตุงกีนแต่เกวัวเมื่อเก่งเยเชียจ้าศิลาเสียซื้อเทียจะเงียเฟ้อเกณฑ์ทวดจานแต่ก็เมื่อขวีเก่าจัวเกณฑ์ลองเป่าเสาหัวจัวเต่าสาเกปวดจัวเกณฑ์ยัวจอมแต่เกวัวจะเห่าเกจัวขอเต่าฟ้าเจ้าหมอนแต่ได้ชาวฮารินแต่จ้องจะลู่เสานอที่ลีเต่ามั่วขอจังจังเต่าเห่าจ้องจะลู่เต่าล่องเทียสวยชอนตองกีเกตั้งจ่าลู่ลู่เฮาลือของหลงช่องตองเทียสีขอยาเห่าช้าเกตั้งจ่าวาละหิงซาเห่าคะแนนของหลงเทียช่องตองเทียเกศีคอยาเฮาซาสู่ชนเส้นหลังเก่าอ้อเทียเพียสื่อชนเส้นหลังเก่าเป๊ตอมลองเตอร์เกศเนอร์เจ้าเขียจอกโครงการนั้นยุบใบนิติกรรมเทียสร้างสื่อเลยเลยยาหัวเตอร์เมื่อเกศมอเชียจอกเฮาเก่าแป้งไอหลูอินจีเตอร์จอกลุ่มเทียตอมลองเตอร์เกศเนอร์กังเกศเป้าหลังเตอร์เปล่าบริสังเทียอ้อสหกรณ์หัวย่อเมื่อขอจังจังเตอร์เกศกงซอดเตอร์เตอร์เกศปล่อยรองหัวเกศเตอร์จอกมาตรการเทียเกชิจอยอดเจ้าลูชิฮันแต่เกว่าเฮาลือยอดจะเฮาต้องจะลู่เยอะทองพางวงมณีหรือปืดจะเฮาหือจากของหลวงเทียช่องตองเต่าหายซาเราเกตั้งจากลู่ลู่เฮาลือเพียสื่อสี่ขอของหลวงเทียช่องตองเทียสี่ขออย่าเฮาช้าสู่ชมเส้นหนังเก่าอ้อเทียเพียสื่อสู่ชมเส้นหนังเก่าเป๊ะเต่าเก่าปอดซาเราเซียนจี้เฮาขอจองเฮาเต่าเพียสื่อจังจังมาเยอะเพียสื่อที่อีเฮาพาช่องหมอนอเทียโภชนาการเฮาเกอวัวเบ้เฮาชมเส้นหนังเก่าอ้อเกย่อมเบ้ตั้นชอย่อจวบปวดจิ้เจ้าจวดเชียเต่าเฮต้าเซียนจีนเต่าเกอวัวย่อเป๊จูเฉาล้านเต่าต้นเต่าชาเพียสื่ออ้อจุดอ้อฝั่งปัวเกตูเจียสูเทียเกป้ามุงเมื่อเกณฑ์ถวดจ่าเนี่ยเจ้ากี้เป๊จุดยีเจ้ายีฝั่งปัวย่อมว่าปีเจ้าชมเส้นหนังเก่าอีชาเพียสื่อเฮาเกก้าเจียเจียเฮาเพียสื่อชมเส้นหนังเก่าอ้อย่อเป๊จุดจีฝั่งปัวท่อนตาเหล่าเต่าใส่เจ้าเฮาเกสี่คอพฤติกรรมเฮาฟ้าเจ้าหมอโภชนาการเกเซิงกาปังเงื่อนไขเจ้าเฮายีนั่งหอเพียก่อเมื่อเก็บเป้าต่อฟ้าตึงนิงของลองก่อจองจีวัวเฮาเก็บวัวศิลาเสียซื้อพองเต๋อเต๋อเก็บวัวจ้วยยั่งเต๋อเก็บวัวของลองเทียจอดเจ้าเกณฑ์ถั่วจ้าจองเฮาเก็บกล่องเจ้ารู้เฮาลือเฮาเต๋าคะแนนเต๋าตั้นถอยยอดเจ้ารู้สังสุรีพงศลีหัวพันอุดมใจหลวงน้ำทาหลวงพระบางเทียเสียงควงเต๋าย่าหนังเก่าจ้วยลู่เมืองอีเสียเปล่าปวดหนังเก่าอ้อลู่จอเทียยีเจ้ายีเสียแต่ยีนั่งวัวเกนอมัวเป้าป้อนเนี่ยวัวมัวมีนัวเห่าปลาย่อเปล่าเจ้ายีเสียแต่ลังเทียจำเหนือยาวน้องยงจีช่องเปล่าเจ้าอีเสียแต่ลังให้เจ้าเพี้ยสื่อที่อ้อเห่าเกวัวของลองหล่าวัวของลั่นลัวมัวเต่าขอจองจังจังย่างแต่เกจ้อเสิร์ตเห่าเกวัวเสียลาเสียซื้อต่อเมื่อเกชิชลาจะเห่าว่าแต่งเนื้อขี้เกียจคือเล่าตัวอย่างอวดเต่าย่อจีปัวเจ้าเป็ดเสียแต่เฮต้าเจียนจินเต๋อเกอัวมั่วย่อหยีเชียอีปัวอย่าเจาะเต่าเชียเต่าต้นชาเพียสื่อนังก่อจั่วจูบร้อยเจาะเต่าฝั่งปัววัวเกนอเกตูเจียสู่เทียตูเจียหอมรวดเด้หลอกวัวของลั่นลั่ว
ตอนเตอเกตูว่าต้องเมื่อเกณฑ์ถั่วจ๋าเมื่อขอเชาตูเจ็ดสูตั้งชอย่ออิเชียจั่วปัวยิ่งเจ้าจั่วขอเชาม่วนเตอเกตูเจ็ดสูย่อจีร้านเตอตูเมื่อขอเชาตูยูเย็นสีย่อเก่าอ้อขอเชาทองตาเลยกู้จังเตาม่วนเตาลุลุ่มเฮาลือเฮาเพี้ยสื่อขอจองอีจอนสีเตาเมื่อเกณฑ์ถั่วเขียนจอจอนุ้งตั้งจ๋าปังช่างใจจ่องที่หล่อปุ๋ยยังชาเจ้าปล้อช่องว่ายาเมื่อเกณฑ์ตั้งจ๋าบอนดื่นเราขอจังจังเท่าเมื่อเกณฑ์เรากู้จังเมื่อเกณฑ์เจ้าต้องเติร์ควรเสียเพื่อผักป้อยเจ้าเขียนสัวฟ้าจู่ช่องอ้อเชียนหนังก่ออ้อเทียจ้อมบากสมาชิกผักว่ายาเผาที่ยี่เราจงทุกเจ้าสื่อย่อจะห่อองการจวดชัวจังเฟยย่าเตาพิธียาพุนโทเสนนวลสัญลักษณ์ท่าซาผ่านตุ๊ดทอกุหอติเฉาต่อไฮเป้าชาตันดาฟาเลเทียเกมัวปังซืนแต่จองเปิดตุ๊บังช่างเหล่าต่อไฮกระปอดชาตุจอนชั่นหัวจังจังแต่เกล็อกล้อนถั่วจาย่าเตาลุชาฮาจีตั้งจับเปิดตุ๊บังช่างยี่จองเหล่าย่าเตาชื่อฉีหล่อชี้เชี่ยหางลีชาเจ้าปลอกลุชงย่าก็จังเตาไฮกระปอดชาตันดาสร้างสื่อฟาเลเขาจังจังจะลิเกเจ้าเจ้าเคียนแต่ย่าไก่สอนพวิหารตัวเจ้าขี้เชียโอ้ยมัวปังซื่อยอดดันเตอร์เกติไทยให้ได้จอรุเตชาเมื่อเกณฑ์เย็นจังลาทองเตาช่างซื่ออวดเตี๋ยลุลุเฮาลืออฟเฟลเดอร์ผักที่เชื่อจงเตาจอดเราตัวยังชิ้นเตาชี้ตัวรอดต่อจงนั่งยังจัวหอกลูกเทียเชียโอ้ยตัวยังเจ้าเตาในสีเพชรจังเดอร์จอเตาลุเตชาอย่าจงเก้าทีลอซ่าตาชินนอเพื่อตุ้มเพื่อนช่างเหล่ากู้จังเตาจวนจีไว้รู้ช่อนยอดรันเตอร์เก๋เฉียดขอบประหือซ่อเจียนชินเตออยู่กับปฏิวัติเตาเจียเทียบฟาสื่อหอดเชียเตาหยัดตัวขอโอเคนอกู้จังให้เก้าตัวจังจังแต่เกณฑ์ถั่วจานเตอร์เก๋โอเตลุลฮอลือเพื่อตุ้มเพื่อนช่างให้จ่องเหล่าซ่อหายนั่งโอ้ยให้รู้ช่อตรองเตอร์เก๋ป้อนเตอร์เก๋ตีไทยดันในสีเป็ดสังเหล่าเฉยก็เตาเจอลีเก๋มัวก็มังสือลีโอ้ยยอดดาวลุชหาอวดทอลอชาจบแล้วลุชงเดเกโอตรีกาปฏิวันเดเกไฮเดจอลุเตชาวยอดดาวลุชหาเดเกลุลุฮาลือฉีคอเทียตั้งใจเตชาวพอตัวปัญจงจอนเหล่ากุยอเตาจีเตากังกือขอจงโอ้ยยอดหลอนเดเกลุชัวผักหมูดอกผักเตชาวดาวเนี่ยสีเป้ซังยามัวได้เชียโอ้ยยอดหลอนเดเกมัวปังซื่อมัวต้อนชาหายเดอร์จอลุเตชาวอย่าลองเดอร์เกชิลุชิปาของวาเกวัตลิลัมเบียวินายาตะขาวตัวขอเกจิลุลฮอลือลองเดอร์อยู่ตัวข้างเทียเกจิกับตะขาวเดอร์อยู่ตัวข้างย่าลินเดอร์ลานเดอร์ช่างซื่อปอดเตาหายเตียเตาอยากจังมั่งโอ้ยอนลอนเตอร์เปิดตู้บ้านช่างให้จ่องเราลอนเตอร์เนี่ยสิเป้สั่งเฉาเตาเนี่ยสิเป้สั่งอยากจังมั่งว่าเกจ้ออยากเตาขาวเทียเฉาเตาถั่วฟ้าโอ้ยอนเตอร์พายเจ้าจ่องปฏิวัติเราเตาก้าโอ้ยอนเตาเตี้ยพิธีถั่วเคียคณะผังองค์การจวดจวดจ่องฟื้นกู้จ่องเตาตั้งจ่าพิธีจ้อใจแดนเตาควรเชียเพิ่นน้อยผักจอเชียเตอร์เขาเทียตัวขอจุ่ยจองอัศเชียนังก็อ้อนเตอร์ย่อยีน้อยผักเทียจ้อนเตอร์บักสมาสิผักเตาจองสมาสิผักสมบูรณ์อย่าชี้ชัวตัวเมื่อเงินไข่สีอีจอเธอสถาบันวิทยาศาสตร์เศรษฐกิจชีแดงเขาพิธีฉากต้องมาเกตต่อใจตัวชีเตชะกูบาวายาตัวลุลฮาลือตัวชีย่าจะเขาพิธีฉากเราโนติชาลุอัลลีช้องเชียนหนังเก่าเป้นอเยสันทนูธรรมวงศ์ทศธรรมบันวิทยาศาสตร์และหลวงศรีนังแห่งซาเต่าต่อใจเก๋ตัวชินจีเดอเนียเผาเอ็นนาเอเทเวนวานเดชีหาว่าเต่าตัวใจวุลุลเฮาหรือว่าตัวชินเดอเตชากูบาจูญาเต่าเตชาลาวชีหาหนอเยสันทนูธรรมวงศ์เต่าเปี้ยยังรองเชียต่อใจแท้เขียนจะช่างซื่อเดอเก๋ตั้งจ่าว่าเต่าลุลเฮาหรือเดอสถาบันวิทยาศาสตร์และหลวงศรีนังแห่งซาย่าเต่าชี้เหาเท่าลอหล่อจ้าเต่านิโนตาชีนอด้าจำดองเกเชียเต่าเกชีฟีกล่องเตลอนเต่าเตชะเลาเทียเตชะกูบาวายาชี้เหาตือกูย่อมเมื่อเกกล่องเตฟ้าลั่นลัวมุนด้านใดเต่าเกชีฟีขอจองย่าเต่าฟ้ากันเมืองย่าเต่าเกชีฟีอวดจองว่าปอกเกี้ยนเต่าขอมัวกูย่อคะแนนเกขอมองกังเกเกินต้องเต่าเทียกีฬาว่าเกนอต้ากู้จังเต่าชี้ช้าลั่นเทียเจ้าเหาเกลู้ชี้เหาเต่าเกกล่องเตย่าจำเต่าช้างจ้าจังจังมาย่อช้างจ่าเกเชิดชวยวิทยาศาสตร์ช้างจ่าลั่นหลวดฉีนั่งย้อนลินเดอร์เกชีฟีนเดอร์สถาบันวิทยาศาสตร์ลั่นหลวดเทียฉีนั่งแห่งซานเดอร์เตเชอร์กูบากูย่อมว่าเกชีฟีว่ายอดหลาชาเทียเกนถั่วเคียหายเจ้าฉีนั่งจีเชียว่ายอดปีหลาเถ่าช้อนเจ้าเก่าเป๊ะหล่อ
ว่ายังมองคณะผู้แทนเทียจองนั่งเฉยจัวต้วนดาวจิลุเตชาวตัวกองฟังสื่อด้านเหตุเราสังสารกูยังมองเก็บป้อนตื่นถั่วขยาจะจองนู้ตั้งจ่าปังช่างเชยจองที่เราปุ๋ยยังสาเจ้าเปล่าช่องเยื่อพันตีวรสารวิราชดาวงคณะสุภาหือจะปหุติชาวหรือเธอกลุ่มล่อกันเมืองปังช่างเตาไห่กระปอจอฟ้าเล็กกังคือเกศังมัวเทียเกล้อล่อนถั่วจานเดอร์ปังจังเชจงเหล่ากังคือขอมัวเกเตอร์เขาเทียลุลุเฮาลื่นถั่วจากังคือปังจังเชจงเหล่าย้อเจ้าเกย์ปะหืดซัวเทียสีขอเตยเชอร์ย้อเจ้าสวยชี้หักเท่าหล่อปังจังเชจงเหล่ากู้เต่าเช่าเชียเทียขี้จ่าเจ้าเจ้าว่าหัวชี้ลวดเกย์หืดเทียตั้งจ่าเจ้าลำเบียบเกย์จะริช่ออย่าเตอร์เขามัวเกย์ปะหืดซัวเทียจีกงมังสุรีย้อจงหาวเตยเชอร์อย่าเตอร์เขาอวยย่อใหญ่เท่าไก่สอนผมวิหารกู้เต่าไฮเจียชี้หักตือปังจังกูกาเจ้ารู้ลัวเฮาลืออย่าเตอร์เขาจั่วขอลาหลอนเดอร์ช่างสื่นดาวจานดาวยาย้อลินเดอร์รู้ลัวเฮาลือว่ามัวยังทอดเจ้าจงยังจั่วเหล่ากู้เจิงเต่าย่อยรู้ช่อว่าเตอร์เขาจะกะปฏิวัติเทียเกอว่ารู้ลัวเฮาลือเดอร์ผักมัวฝังชวนกาเจ้าเกศีขอเตยเชอร์เจ๊เกินต้องเต่าใช้ชัวจะนั่งพิการไหวเจ้าย้อนจะเหาตัวจังเปลี่ยนจานกุยาโตอิจฉาเขียวเจ้าเกาเตนตอนเต่าคือสอสาตุงกีชาลีอิปวดจะเจ้าอีลานกีเจ๊เกินเต่านั่งพิการตัวจังเปลี่ยนจานย้อนจำเดือดรอหน่องเนี้ยวเหมืองสีคนน้ำบ่งตัวจังเปลี่ยนจานมัวจัวฉาเกอร์เจลีกีอนุบาลเจ้าเจ้าโปจีเทียหมออีเจ้าเจ้าหมอเปล่ามดจองตุ้นใส่เกอท่านถออีปัวเก่าเจ้าล่างป้อนเนียเจ้าเจ้าอีล่างจองตุ้นใส่เกอฝั่งจ้องกู้ย่อปืนย้อนนอเจ้าเฮาหอบผักเจกันเตาย้อนเจ้าเชี่ยวเท่าหล่อเจกันเตาให้หล่อกู้ย่อเต่าใจเก็บป้าหลอนเต่าเป้าแสงเทียนย้อนเจ้าเฮาเกียงโกหูปังจีฉาเกอเป้าวิสาสีเจียเสือข้างเจ้าหลอนเดินทางเหล่าย้อนเจ้าเฮาเตะเชาเทียเสือเตะเชาต่อก้าโอ้ยจีอวลอเตาอินตูกู้เตาเตียย้อนจะเห่าตุงตีอีปัวเก่าเตาลันกีเทียกู้เตาจ่าพี่เทียขี้ชาเกิดป้าวิสาเสียเจียเสือข้างเจ้าเดาเจกันเตาพี่การตัวจังเวียงจานโอ้ยจ่าเสือดอนุติชาลุอ้อลีช้อนเชี่ยหนังเก่าเป้ดอกเตอร์เหนียบผ้าบนทมแผงดีเตอร์เปอร์แสงเทียนเตาไฮเตียตาชินาชาเกิดป้าวิสาเสียเจียเสือข้างเจ้าย้อนจะเห่าเจกันเตานั่งพี่การตัวจังเวียงจานย่อมืออีชากล่องมั่วชัวสะข้องเจ้าอีรู้ชัวเสียงเจ้าอีรู้จ้องต่อดาวสอเทียเต่าลีดวัวย่อมมั่วเก็บบ้าเต่าเก๋เกิดเก๋เขียเกิดป้าวิสาเสียเต่าจ้องต้นใส่เกอวัวย่อมมั่วแต่จ้วยย่างสีจังจีเต่าเจ้าเทียเกศเต่าจีสุริเตียชัวสะข้องเจ้าเก่ารู้จากเสกล่ออีรู้เกศานทวดจ่าชาเกินเต่าวิสาเสียจีเทียโปรเจคเตอร์วัยเจ้าเหล่าชิงข้าจะเฮาเกเกิดเกเขียนจีเนื้อเจ้าพี่ถีจังเต่าจ้อนเดอควันเชียเจ้าตู่วัวมั่วเกป้าช่างกาจีฉาเกิดวิสาสิบเสียเสือข้างเจ้าเนื้อเจ้าเราหนอเนี่ยสิ่งที่นักจ่าพงชิมมองมาเทียชัวนุ่นเอาไปเสือเขาเตะฉาโมเลนาเซกูปอให้เตียลู่อ้อหลินตูนอนตู่กูปีสอสู้สู้ตัวมูลแล้วเจ้าลูเชียให้เตียกูที่นักจ่าพงชิมมองมาเทียชัวจังจังจะเนื้อเจ้าเปียชาโฮซาจะได้กู้ยาเต่าจังฟ้าสิริเตหลัวเต่าก็จะเท่าที่สังสื่อว่ามูเจหลัวเต่ากี่ต่อกี่เปย์หล่อสีเยากี่จ้องกี่หาพอจะย้อนโดนฐานจ้องนอกู้หาจูมอเกจังฟ้าจะก็เท่าที่สังสื่อว่าหลัวเต่ากูจังจังมาเจ้าหัวจัวซอเจียวว่าเจ้ากี่สีเตหลัวเต่าซอเต่าเจียวเต่าสีเจ้าใช้ชวนสีก็จะเท่าที่สังสื่อว่าชื่อขอชีจองหล่อจะเห่าอยู่จีดังจะเรียนแต่ฟังใส่ที่มันถาดไว้ชงเนี่ยสิ่งที่นักจ่าฟังยิ้มมองมาเทียชัวลีนาเซอร์ซาชิฮาร์เป็นหอต่อชินจิดว่าจะได้ย้อนสอง